오늘도 아내에게 잔소리를 듣던 나는 유독 오늘따라 지루하다는 생각에 아내에게 안마를 해주며 잔소리를 들었다. 오빠, 왜 항상 그런 식이에요? 시원해. 오빠, 내 말이 말 같지 않죠? 시원해. 오늘 마음에 드는 게 하나도 없어. 시원해. 오빠 최고. 오빠는 구제불능이죠? 금방 완전 시원했어. 오빠, 그럼 철은 언제 들 거예요? 와, 진짜 시원하다. 오빠, 진짜 우리 정신 좀 차리고 살자고. 오빠 진짜 시원해. 오빠밖에 없어요. 뭐지? 미친 건가?